প্রেম সুলতান। এই চুল যদি লম্বা না হয়, তবে সানসিল্ক মেখো। আমার বাড়ি দুলানি সিরিজে আল্লাহ জানেন। 76 কেজি গাইস আমার ওজন। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবার দোয়ার মতে আমিও ভালা আছি। So guys, finally আইছি এখন আমরা মৌলভীবাজার। আর মৌলভীবাজারর এখন আমি আছি আর কি, একটা জাগাত আছি আর কি। তো আমি এখন যাইমু, মৌলভীবাজারে একটা পার্ক আছে, খুব সুন্দর একটা পার্ক। তো পার্কর নাম অইছে lauryl hills park. তো পার্কটা আসলে খুব সুন্দর একটা পার্ক, এটা মেবি রিসেন্ট অইছে, না নি? জি। তো এটাত আমি এখন যাইমু আর সুন্দর করি আপনারা দেখাইমু গাইস, আশা করি আপনারা ভালা লাগবো। আর যারা যারা এই মুহূর্তে ভিডিওটা আপনারা দেখরা গাইস, অবশ্যই আপনারা আমার পেজটা ফলো দিবা, YouTube channel subscribe করবা। আর লগে আছইন আমরার এক মেহমান ভাই, তানরে দেখি লগে একটু। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? জি ভাই, ভালা। আপনি ভালা নি ভাই? আলহামদুলিল্লাহ ভাই, ভালা। ভাই, নামটা কিতা? ভাই, আমার নাম ভাই জয়। ভাই, চ্যানেলের নামটা কই দিবা? আমার চ্যানেলের নাম টিআর জয় অফিসিয়াল, আর ফেসবুক পেজর নাম জয় চৌধুরী। সো গাইস, অবশ্যই আপনারা ভাইরে সাপোর্ট করবা আর ভাইরে ভালোবাসা দিবা। লগে আছইন আমার বন্ধু অমিত। হাই। অনেকদিন পরে আমার বেস্ট ফ্রেন্ড অমিত। তো কিতা অবস্থা বন্ধু তোমার? আলহামদুলিল্লাহ, ভালা আছি। এখন কই আমরা? আমরা এখন মৌলভীবাজার আছি। মৌলভীবাজার আছি। তো পার্কর নাম হচ্ছে lauryl hills park. Hello. খুব সুন্দর। আর অবশ্যই আপনারা বন্ধু চ্যানেল সাবস্ক্রাইব করবা, তাজ travel blog. So guys, আপনারা দেখতা পাররা, তো এই মুহূর্তে আছি মৌলভীবাজার। আর মৌলভীবাজার যাইমু এখন lauryl hills পার্কো। সো পার্কটা খুব সুন্দর একটা পার্ক, এটা রিসেন্ট অইছে আর কি। তো লগে আছইন আমার বন্ধু অমিত, আর লগে আছইন আমার এক ভাই। তো ভাই আসলে খুব ভালা মানুষ। তো ভাইয়ে আমারে গতকালকে কইছইন যে ভাই আপনারা যদি আইন তাইলে অবশ্যই আমারে নক করবা। আর দেখতা পাররা আপনারা, এটা আছে একটা পার্ক, স্বাগতম, বর্ষিজুর ইকো পার্ক, মৌলভীবাজার। তো ভাইরে লইয়া আজকে আইছি মৌলভীবাজার, আর চেষ্টা করমু সুন্দর করি মৌলভীবাজারটা দেখানির। তো অবশ্যই আপনারা লগে থাকবা, সাপোর্ট করবা, সম্পূর্ণ ভিডিও দেখবা গাইস। আর অবশ্যই আপনারা পেজটা ফলো দিবা। খুব সুন্দর এলাকা মৌলভীবাজার। আর একটু পরেও সামনে গিয়াও আর কি মৌলভীবাজার ক্রস করিও শ্রীমঙ্গল। আর মৌলভীবাজার আসলে, মৌলভীবাজারর কথা কিতা কইতাম, মৌলভীবাজার তো আপনারা জানইন খুব একটা সুনামধন্য এলাকা মৌলভীবাজার, নামখ্যাত এলাকা, শিক্ষা দিক দিয়া, টেকা পয়সার দিক দিয়া, সব কিছুর দিক দিয়াও মৌলভীবাজার এগিয়ে, কোনো বায় কোনো কিছু কমতি নাই। প্লাস মৌলভীবাজারর যে পরিবেশ, একটা অসাধারণ প্রাকৃতিক পরিবেশ। আর মৌলভীবাজারর যারা ভাই বোন যারা ভিডিও দেখবা আপনারা, প্লিজ সবার কাছে রিকোয়েস্ট থাকবো, অবশ্যই আপনারা আমার পেজটা ফলো করবা, ভিডিওটা আপনারা শেয়ার করি দিবা। সো গাইস, দেখতা পাররা আমরা এখন লরেল হিলস পার্কর ভিতরে আছি। বাইক লিয়ে উঠে যায়নি। সো গাইস, দেখতা পাররা, তো এখন আইছি lauryl hills park. তো দেখতা পাররা আপনারা, পার্কটা খুব সুন্দর, আর ভিতরে কিতা কিতা আছে সম্পূর্ণ আপনারা দেখাইমু। আর এটা হচ্ছে ভিতরে হামানির রাস্তা আর কি। তো এখন আমরা হামাইমু। সো গাইস, আপনারা দেখতা পাররা, আমরা এখন লরেল হিলস পার্কর ভিতরে ঢুকি গেছি। আর তারা এখানে যে জুরে জুরে গান বাজাইরা, আল্লাহ জানে গানর কারণে কপিরাইট নি খাইলাই। আর সরি আছে একটা জিনিস গাইস, আজকে খুব বেশি গরম আছিল, ক্যামেরা টেম্পারেচার বাড়িয়া প্রায় ফুটেজ আমার গুলা অই গেছে। সো গাইস, দেখতা পাররা, এখানে খুব সুন্দর একটা ব্রিজ আছে, তাও আমরা ব্রিজ দিয়ে আটি আটি যাই একটু। আর এটা মেবি রাতকে ইয়ারলে জ্বলবো, আর রাতকে বিশেষ করি একটু আকর্ষণ বেশি থাকবো। জানি না আসলে রাতকে ফুটেজটা কিলাখান, বাট যদি ইন ফিউচার আবার রাতে কোনো সময় আওয়া হয়, তাহলে আপনারা অবশ্যই রাতে ফুটেজটা আপনারা দেখতা পারবা। অবশ্যই আপনারা আইবা, বুঝছইন নি গাইস? আর একটা কথা বলি, এটা আসলে খুব সুন্দর একটা ছোটখাটো ব্রিজ আর কি, এটা বাঁশের তৈরি। আপনারা দেখতেও পাররা, আমি আর এক্সপ্লেন করা লাগতো না। আর এখানে টিকিট বেশি না, টিকিট মাত্র 60 টাকা। তো অবশ্যই আপনারা আইবা। ব্রিজ আছে, খুব সুন্দর ব্রিজ। তো অবশ্যই আপনারা আইবা গাইস, এটা খুব সুন্দর একটা পার্ক। এটার নাম হচ্ছে lauryl hills park. So দেখতা পাররা গাইস, এটা একটা স্টিলের ব্রিজ, খুব সুন্দর। এটার পরিবেশ আমার কাছে খুব ভালা লাগছে। আর জাগা বিশাল নানি, বিশাল বড় জাগা, ও আরো সুন্দর লাগে। তো দেখতা পাররা গাইস, তো অনেক দিন পরে আসলে এলাখান একটা ব্লগ করলাম, একটা সুন্দর জাগা থেকে। বাট আগে তো সব সময় যাইতাম, বাট মাঝখানো কয়েকদিন খুব বেশি মোটো ব্লগ দিছি আর কি, বুঝছো নি, আপনারা রেসপন্স পাওয়ার কারণে। ও, বাট ফাইনালি আজকে মৌলভীবাজার আইলাম। আর আসলে পার্কটা খুব সুন্দর। আমি আসলে আপনারা এলা কইলে আপনারা মুখে বুঝতা না, আপনারা যখন আইবা, দেন আপনারা বুঝতা পারবা আসলে পার্কটা কত সুন্দর একটা পার্ক। এখানে দেখতা পাররা অনেক বাঘ টাঘ আছে, বাঘ, জিরাফ উরাফ আছে। যদি জিরাফর কাছে যাই, জিরাফর গলা পুরোটা সম্ভব দেখতা পাররা। জিরাফ। বাইর থাকি জিরাফ বেশি বড় অই গেছে। বিরাট জিরাফ, বিরাফ কইরাম গাইস, জিরাফ না, বিরাফ অই জিরাফ বেশি বড় অই গেছে। জিরাফ বেশি বড় অই গেছে। আর বাঘ তো আপনারা দেখলা। বাঘও যাও। যেমনে ভাই উবাইছে না, আর সাইডে ভাই। ও দেবা, বাঘে আ করছে কিলা। ভাই মনে হয় ওই বাঘর ইয়ো, মালিক। হয়। ভাই ও বাঘর মালিক আছলা, তাইন ওটারে এমনে বইয়া রাখছইন, তাইনর থাকি ইয়ো লওয়া লাগবো, বাঘর লগে ইয়ো করতে অইলে। উঠা যাইবো, ভাঙি যাইবো। ভাঙতো নায় ভাই। উঠতে সম্ভব না, গাইস। 10 টেকা লাগবো উঠতে। দেখো। আর একটা পাররা গাইস, এদিকে আছে zip line. Zip line. Zip line মানে ইটা চড়িয়া ফালাইয়া, জিপ লাইন তো আপনারা বুঝরা, আমি নতুন করি মানে কওয়া লাগতো না আপনারা। জিপ লাইন চড়িয়া অন্তে কোনো দিতে পারবা, ওটা বাকি দেখি আমরা চড়তাম পারি, তো অবশ্যই আপনারা দেখতা পারবা চড়লে। ভাই, জিপ লাইন আমার কাছে ডর করে ভাই, শুনলে লই। দেখতা পাররা গাইস। দেখতা পাররা গাইস, যেমন একটা পেঙ্গুইন আছে, খুব সুন্দর পেঙ্গুইন এটা। ও ঠিক আছে ভাই, একবারে সলিড দুলনাত বইছে। বন্ধু দুলনা ছিড়ছিলা, যেমন আছে, আমি না, তুই বল। ও, কিতা লেমন গার্ডেনও গিয়াছি, রিলিজ। যে শক্তি। ইয়া, দেখুন ভাই। আমার বারে দুলনানি ছিড়িছে, আল্লাহ জানেন। 76 কেজি গাইস আমার ওজন। তো আমি আপনারারে কইমু গাইস, যারা আপনারা এখন এই পার্কটাত আইছইন না, অবশ্যই আপনারা ভিজিট করবা। আর পার্কটা খুব সুন্দর একটা প্রাকৃতিক পরিবেশ, বিশেষ করিয়া বিকালে আইলে আপনারা খুব একটা ভালা ফিল পাইবা। অবশ্যই আপনারা আইবা। আর দেখতা পাররা গাইস, এদিকে বাচ্চারা জিনিস চড়ার। ভাই, টিকিট কত করি? 30 টেকা। মোটামুটি 30-40 টেকা, 50 টেকা করি আর কি, কেন টিকিট অকলতারউ। একটা সুইমিং পুল আছে, সুইমিং পুলর টিকিট অইছে 250 টেকা। তো আমরা একটু পরে যাইমু, সুইমিং পুল আপনারা দেখতা পারবা। আর গাইস, দেখতা পাররা, হাতি, হাতির তলে আমি হামাই গেছি গাইস। মানে কয় হাতির তলে, কিতা কইতে আপনারে, মানে হাতির তলে হামাই গেছি। হাতি না হাতি? ও, হাতি অইছে, হাতি শুদ্ধ ভাষা, হাতি সিলেটি ভাষা। সিলেটি ভাষা। তুমিও আমার তো দূর ভুল করা ও নু, শুরু করছো। সামনের সুর দেখো, তোমার কাছে। হাতি হুড়ে দিয়া, হুড়ে দি হামিয়ে গেলে আত হারিয়ে দিব একটা এইভাবে। বুঝে যান, মুখ লাগাইয়া, মুখ লাগাইয়া। এইভাবে হাতির হুড়ে দিকে আত হারিয়ে, হাতির হুড়ের ভিতরে কি কি আছে সব কিছু বেরিয়ে এনে ফেলবো। গান ও সত্যিকার অইলে ভাই, আপনারা আর উড়াই দিয়া ভালাই লনে। আর হাতির হিঙ্গুং ভাঙ্গা, হাতির হিঙ্গর যে দাম বা জানো নি, কোটি কোটি টেকা ব্যবসা হয় হাতির হিঙ্গর। হাতির হিঙ্গ দি দাঁত বানায়। আমি বানাইমু চিরইন, সমস্যা আছে? সরি, চিরইন বানায়, চিরইন। আর ইখান তো হাতির দাঁত ভাই। দাঁত নি? দাঁত। ও, হাতিয়ে ডাকতে পারবা। হাতিয়ে ডাকে? হাছা। ও, এদিকে স্পিকার লাগাইলা, আমি তো কই। হাতিয়ে ডাকে। ও, হাতি, তোমার এদিকে হাতিয়ে ডাক দিলা, বুঝলাম না, তোমার এদিকে হাতিয়ে মাতিলা আর। হাতি আমার দিকে মাতে, ও। আমারে ভালা লাগছে। ও। ও ভাই, আত আরাইছে কে? ও ভাই, আত আরাইছে, ডাক দিলাইছে। হাতি বুলে আমারে দিকে মাতে, ও ভাই, হে আত আরাই দিল। ও ভাই, আত আরাইয়া কয় বুলে তার সপ্তাহ বার করে দিত, ও ভাই। আম, তার শিং হে খুলিয়া নিছে, দুকা, আত আরাই দিছে, ও ভাই। সো গাইস, দেখতা পাররা এদিকে সুইমিং পুল আছে, খুব সুন্দর সুইমিং পুলটা, ওদিকে লোক ভাই। সুইমিং পুল, আর খুব সুন্দর, পানি খুব ক্লিয়ার। যদিও আমরা আসলে সুইমিং করার উদ্দেশ্য নাই, জানি মানে নাহলে সুইমিং করে অবশ্যই গেলাম মানে। তো অবশ্যই আপনারা আইবা গাইস, এটা খুব সুন্দর একটা পরিবেশ, আর খুব ভালা লাগে আপনারা দেখতা পাররা। গাইস, পানি তো খুব ক্লিয়ার পানি। কোনো মাঝে পানির মাঝে ময়লা নাই, টুকটাক গাছো পাতা থাকবো স্বাভাবিক। আর ও আর কি, আমি এখন ফালঙ্গো উঠমু, জালির ফালং মানে দুলনা আর কি, বিশেষ দুলনা। উঠি দিতাম। আচ্ছা, আচ্ছা, তুমি ধরবে ভাই আমার আইয়া। আইজ যদি পড়ইন ভাই, একবার সেরা কন্টেন্ট অইযিবো। আগেও দেখইন। পেঙ্গুইনর তলে দেখি পানি। গাইস, মানে, ভাই, কিতা করিয়া? সাকসেসফুল। শক্তি। আরে, জানোর উপরে উঠিয়া উঠি গেছি। আমার তো বার জারের না, গাইস, গিয়ে। তাও ভাই সাকসেসফুল অইছইন তো। আজকে সেরা কন্টেন্ট অই যিবো, যদিও কোথাও একবার ছিড়ি যায়। বন্ধু, একবার ছিড়লে সেরা কন্টেন্ট অই যিবো। না, উতির অইলাম। ভাইয়ে জানে, ভাইয়ে কতখান কষ্ট করি আমি কতটুক মানে প্রেশার লই আর রিস্ক লইছি জীবনর। কেমন লাগছে তোমার? মানে Libya Italy border যতটুক রিস্ক। ভাই, আপনার অনুভূতি? ভাই, আমার অনুভূতি খুব বেশি বালা, গরম লাগের সূর্য ডিরেক্ট মুখো। সো গাইস, আপনারা দেখতা পাররা, তো আমরা আপনারারে দেখাইছি অত সুন্দর, খুব সুন্দর করি দেখাইর চেষ্টা করছি। তো অবশ্যই গাইস, আপনারা আইবা ই জাগাত, ই জাগা পড়ছে আমরা সিলেট মৌলভীবাজারর কালিঙ্গা বাজার পড়ছে ই জাগা, Laurels hills park ইটার নাম। তো এখানে টিকিট 60 টেকা, বেশি না, মাত্র 60 টেকা। তো অবশ্যই আপনারা সব আইবা আর এনজয় করবা। আর যারা আপনারা এই মুহূর্তে ভিডিওটা আপনারা দেখছইন, অসংখ্য ধন্যবাদ জানাই আপনারা সবরে। আর মৌলভীবাজারর ভাই বোন যারা আছইন দেখছইন, অবশ্যই আপনারা ভিডিওটা শেয়ার মারিয়া পেজও লাইক ফলো দিলাইবা। আর thank you so much আমার বন্ধু, বন্ধু আছইন লগে। তো আমরা সারাদিন অনেক কষ্ট করছি, রইদ খাইছি, মেঘ তো আর নাই, মেঘে বেশি কইয়াও লাভ নাই। সুইমিং পুলো গোসল করাইলে না? সুইমিং পুলো গোসল করবা, তুমি লন্ডন যাও আগে বাদে। না, সুইমিং পুলো লেডিস চলে। তো গাইস, অবশ্যই আপনারা সবাই আমরার লাগি দোয়া করবা, আর অবশ্যই আপনারা পেজটা ফলো দিবা। আর আমার ও এক ভাই, আও ভাই, আও। আর thank you ভাই রে, ভাই নামটা জানি ভুলি যাই কিতা? ভাই নাম আমার জয়। জয়, তো জয় ভাই, thank you so much. জয় ভাই অনেক কষ্ট করছইন আপনার লাগিয়া। আর ভাই আসলে বাড়ি মৌলভীবাজার, মৌলভীবাজারর লোকাল ভাই। তো thank you জানাই আবারও। তো অবশ্যই আপনারা ভাইরে সাপোর্ট করবা। আর কিছু আপনারা ভাই সবসময় অলা আইবা, আমরারও ভালা লাগে আপনারারে লইয়া ঘুরতে। পেজটাও সবাই ফলো করিয়া দিবা, জয় চৌধুরী নামে পেজ। তো ভালা থাকইন সবাই, ভাই আপনি আর সবাই ভালা থাকবা, দেখা অইবো next video, next টপিকো। তো সময় ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম। ফটো লও রে বাবা অখন।